밤사이 뭐 기침을 조금 하긴 했는데 네, 뭐 엄청 심해지거나 그런 것 같진 않아요. 네, 근데 이제 이전 동물병원에서 그 파보랑 코로나 키트는 찍어 보셨잖아요. 예, 근데 또 강아지들 홍역이란 디스템퍼란 그 질병이 있긴 해요, 전염병이. 예, 그래서 저희 내과 원장님이 상의를 했는데 예, 홍역 그 키트를 찍어보고 예, 그 좀 이 상담을 해보고 싶으시다고. 네. 오빠. 둘이 집 가자.